ఓకే ఒకటి చెప్తాను గైస్ వినండి. వినండి అందరు వినండి, ఇదే పని వినండి. చెప్పి తగలడు. తన్ని నన్ను టోలింగ్స్ అయితే చెయ్యొద్దు. టోలింగ్సా? సర్లే ఏదో ఒకట్లే కానీ. చాలా మంది ఇదంతా ఫ్రాంక్ గా ప్రాంకే ప్రాంకే. వాడు నన్ను కోటి మెట్లు ఎక్కిస్తా. కోడి మెట్ల? వాడు నన్ను కోటి మెట్లు ఎక్కిస్తా. ఇదిగో నాకు డైవర్స్ పేపర్స్ కూడా తీసుకున్నాను. బ్యాంక్ పాస్బుక్ ని డైవోర్స్ పేపర్స్ అంటున్నారా మీ ఊర్లో? ఇది మా ఇద్దరు పర్సనాలిటీ. అవనే కాదు విడాక్స్ కూడా అప్లై చేశాను. విడాక్స్ తెలుగు రాదు, ఇంగ్లీష్ రాదు, సన్నాసి అతను. ఒకే ఒక్క ప్రూఫ్ ఉంది. ప్రూఫ్ ఉందా? ఏంటది? ఇంకొక 2-3 ప్రూఫ్లు పట్టుకొని ఫస్ట్ ప్రూఫ్ ఏందో చెప్పు. 2-3 ప్రూఫ్లు తర్వాత పట్టుకోగాని. జస్ట్